승윤아, 이쪽, 이쪽. 안녕하세요. 승윤아, 이쪽, 이쪽. 안녕하세요. 안녕. 하시죠. 아니, 오버하시마, 오버하시마. 아, 그러지 마. 제가 오늘 이 절개랑 소주 먹었어요. 내가 막, 오버, 오버, 내가 어떡하지, 죄송합니다. 물, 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 물 접쳐요. 목, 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 목 말라요. 내 머리 까면 벅저께 그래서 나 뜨릴 거예요. 비 오니까 진짜 비 와서 너무 좋다, 그런데. 노래 듣는 감성 오늘 너무 좋겠다. 오늘은 되게 센치해지고 난 비를 좋아해가지고. 되게 좋아하지. 오늘 왜 이렇게 썰렁하지? 비가 와서 그러나? 사랑 되게 없네요. 오늘 진짜 승윤이가. 근데 승윤이 빠졌다는 얘기는 들었는데 진짜 빠졌나 보구나. 승윤아. 비쭉 비쭉. 안녕하세요. 승윤아. 비쭉 비쭉. 안녕하세요. 안녕. 하시죠. 자. 이게 2차야? 네네. 오버하지 마. 그러지 마. 내가 운전할까? 오늘 좀. 형수님이랑 사랑한다고 문자 한번 보내세요. 제가 운전을 정말 오랜만에. 어이씨. 목숨 걸고 가는 것 같은데. 에어백 있지? 네, 그럼요. 잘 지내셨어요, 그동안. 근데 그때 저희가 3월 말. 중순인가 말에 뵀었는데. 한 두 달 됐나 보다, 이제. 제가 그때 진짜 싱어게인 이후에 뭘 많이 해 봤는데 다 저는 생경하잖아요. 근데 뉴스룸에 나갈 때도 막 엄청 떨진 않았어요. 근데 그날은 제가 전날부터 잠을 못 자고. 그러니까 그때 내가 너한테 연락을 했잖아. 네. 그때 내가 물이라는 노래를 네가 부른 것도 너무너무 참 신기하고 뭐 고맙기도 하고 재밌기도 하고. 그래서 어떤 작가분한테 연락해서 전화번호를 받은 거야. 그래서 저는 약간 내가 지금 글자를 잘 본 게 맞나. 그래서 갑자기 만나러 간다 했을 때 막. 너무 떨어서 사실 무슨 대화를 했는지 제가 기억이 잘 안 나. 야, 내가 진짜 열심히 얘기해 줬거든. 내가 뭐 실수하거나 이런 거 없었어. 너의 막 수많은 고민과 인생 상담 이런 걸 내가 정말 혼신의 힘을 다해서 얘기를 해 줬는데 기억이 안 난다고? 언뜻, 언뜻. 네가 막판에 그 앞에 지나가는 회사원 같은 분 세 분이 계셨는데. 쟤 오늘 이종이랑 소주 먹었어. 내가 막 내가 어떡해, 죄송합니다. 무슨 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 얘기를 하는 거야, 그러고. 싹 지나가고. 하여튼 고마웠어. 재밌었어. 야, 오늘. 오늘 한 번 그 편곡으로 너랑 해가지고 잘 나오면 응원을 내자. 너랑 나랑 듀엣으로. 아, 듀엣으로? 아, 그러면. 혹시 제 노래는 좀. 네 노래를 다 들어봤지. 아, 진짜요? 너 만나러 가기 전까지. 다는 안 되는데. 다 들어봤어. 아, 밴드박까지. 아, 밴드박은 괜찮습니다. 알라리, 깡숑까지. 근데 제 옛날 거는 다는 안 되는데. 어, 근데 좋더라고. 근데 나는 의외로 아니, 락킹한 곡들도 좋은 거 많은데. 개인주의도 좋았고 많은데. 나 이 노래 좋았어. 잠깐만. 고. 아... 잘 아끼는 곡이죠. 굉장히 오랜만에. 이 곡을 들으면 기분이 너무 좋아졌어. 이런 곡을 쓰는 친구구나. 이 노래는 약간 제. 제 삶의 모토 같은. 이 노래는. 아... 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 공평곡을 유지하면서. 같이 하면 재밌을 것 같아서. 그렇게 준비를 했습니다. 기대됩니다. 기분이 어떻습니까? 상상을 해 봤습니까? 아... 근데 진짜. 그냥. 좋아요. 그냥 좋다가 진짜 정답이다. 재밌게 하겠습니다. 그러면 바로 한 번 무대에 한 번 만나보도록 하겠습니다. 파이팅, 파이팅. 재밌게, 재밌게. 잘해보자. 네. 신나게. 파이팅! 신나게. 예! 저는,ですね. 아직 나는 잔뜩 목이 말라요 숨이 넘어갈 듯 노래 부르며 그대가 나타나길 기다렸어요 Better the day day 땀이 피오도록 Better the day day 눈이 빠지도록 Better the day day 여기 이 자리에서 그대가 나타나길 기다렸어요 내게 약속해 떠나지 않겠다고 우리 꿈꿨던 그곳에 닿을 때까지 물 물 물 물 물 물 물 점쳐요 목 목 목 목 목 목 말라요 내 머리가 흠뻑 적게 해줘요 난 그댈 거예요 밤을 새우도록 밤을 새우도록 목이 메이도록 여기 이 자리에서 그대가 나타나길 기다렸어요 내게 약속해 내게 약속해 떠나지 않겠다고 우리 꿈 꿨던 그곳에 닿을 때까지 그대가 흠뻑 적게 해줄 수 함 9일 흠뻑 애뜸 내게 약속해 우리가 흠뻑 젖게 해줘 난 그대 거예요 빼빼치 치고 치지 않아 자꾸만 어지러워 붙잡 붙잡은 사람이 필요해 여보세요 날 다시 느껴주세요 물 물 물 물 물 물 점쳐요 멍멍멍멍멍 말라요 내 머리 가슴 벅적게 해줘요 나 그댈 거예요 물 물 물 물 물 물 점쳐요 멍멍멍멍멍멍 말라요 내 머리 가슴 벅적게 해줘요 나 그댈 거예요 슈야야야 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 두두두부 오오오오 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 두두두 슈야야야 고심하게 하아 감사합니다 아멘